ឥឡូវបាទក្រុមហ៊ុនបានដំណើរសម្រាប់បងប្អូនស្វាគមន៍បងប្អូននៅខេត្តកណ្ដាលហើយនៅខេត្តតាកែវទៀតផងដែរបាទសម្រាប់បាទផ្ទះមេកុងក៏សូមស្វាគមន៍បាទតម្លៃសំរម្យហើយយើងចង់ដឹងព័ត៌មានបន្ថែមសូមទំនាក់ទំនងតាមលេខទូរស័ព្ទ023បាទ808098 023 808098ទស្សនាការប្រកួតគូអន្តរជាតិចុងក្រោយគុណខ្មែរនិងគុណថៃគុណខ្មែរផលមករាបាទជាស្ដីច្រឡំចង់ច្រឡំមកធុនមករាអ្មាញ់មិញសោកស្ដាយចូលរួមសោកស្ដាយសម្រាប់ធុនមករាបាទចាញ់ដល់បន្ទុកឬកលាករបាទគុណថៃអ្មាញ់មិញតែនេះគឺមករាមួយទៀតបាទផលមករាក្លឹបក៏សេងគ្នាដែរជើងក្រោមមករានេះមិនចេះជើងមកបែកធរណីដែលលោកយិនម៉ៅក៏ដាក់ខាងគ្នាមកឲ្យធុនមករាឡើងដងណាក៏ភាកច្រើនផ្ដួលគូប្រកួតអត់សម្លប់ដោយបច្ចេកទេសការស្ពតបំបីកង់នេះទេអាទាត់បំបាក់ចន្ទោក្រោមយកមួយមួយទាត់ធ្វេងរបស់សាយផ្វាអាភីកសាយផ្វាគាត់ស្ដាំរបស់សាយផ្វាសងជើងក្រោមរបស់មករាបាទគាត់ខាងលើឬក៏លឿនតែខាងក្រោមរឹតតែលឿនជង្គង់បោះមួយពីរជើងក្រោមមករាបាទសាយផ្វាថាជង្គង់គាត់ស្និតជង្គង់គាត់បានក៏ដួលកីឡាករដែលគាត់បំបីជើងក្រោមច្រើនណាស់នៅឯស្រុកថៃតែពេលនេះស្រុកថៃខុសពីបាទស្រុកខ្មែរខុសពីស្រុកថៃអ្វីដែលពិសេសនោះថលមករាកំពុងតែព្យាយាមបាទស្រវាលរកគោលដៅដែលខ្លួនចង់បានតែពេលនេះគឺសាយផ្វាបានប្រាប់បច្ចេកទេសដួលមកផាន់ស្មារតីឲ្យមករាដួលសិនជើងឆ្វេងតែស្ដាំសងរបស់មករាមកវិញបាទគាត់សូផ្លប់តែសងមកវិញក៏លាត់សូផ្លប់ដូចគ្នាធាក់សម្ដៅផ្ទៃមុខរបស់សាយផ្វាមករារំកិលចូលមិនផ្អើលបាទរក្សាចង្ហោមួយមួយជើងក្រោមមករាមួយទំហឹងតែអត់ប្រសិទ្ធភាពមករាយកផ្លាក់បំលាស់ទីដោចំហៀនមកវិញដាក់ចង្ហោសាជាថ្មីដាក់ឆ្វេងថែមស្ដាំកែងមួយទៀតតែបិទបាទតោងជាប់របស់សាយហ្វាបោតបោតបោតចេញហើយស្ទាន់ធ្វើអីកើតបោតចាក់ជង្គង់សងរៀងខ្លួនដូចគ្នាជង្គង់សាយហ្វាជង្គង់មករាមកវិញលោកអ្នកដាជីរិតកំពុងតែពិនិត្យចាក់ជង្គង់មួយទៀតមុននឹងលោកអ្នកដាញែកមកកណ្ដាលលោក OISI ផាមហើយលក្ខណៈរបស់ក្រុមហ៊ុន ISI Steel បាទផ្ទះមេកុងបាទឥឡូវបន្ថែមដល់ខេត្តបាទស្វាគមន៍បងប្អូននៅខេត្តកណ្ដាលនិងខេត្តកំពង់ចាមហើយអ្នកឯតកែវក៏រីករាយសប្បាយស្វាគមន៍ហើយអ្នកនៅក្រុងភ្នំពេញនេះបាទនៅជុំវិញខេត្តនៅជុំវិញខេត្តភ្នំពេញក៏កំពុងតែបន្តដំណើរទៅហើយបាទសម្រាប់ ISI ផាមបាទសម្រាប់ជាតិកំពូលអ្នកប្រយុទ្ធលំដាប់ដៃដែរ ISI ផាមជាទី2គូចុងក្រោយរៀងគុណខ្មែរផលមករាគុណថៃបាទPick shot ฟ้าចូលដល់ភ្លៀងមករាផ្ទុះកណ្ដាប់ដៃទៅនឹងជើងក្រោមកែងរបស់សាយហ្វាដោះដូរដោះដូរដេញដៃចាក់សោរបស់សាយហ្វាជង្គង់សាយហ្វាជង្គង់មករាជង្គង់សាយហ្វាជង្គង់ទៅវិញទៅមកលោកញ៉ាកណ្ដាលជារិតញែកមកកណ្ដាលលោកគូ ISI ថាមសាយជាថ្មីគាត់ស្ដាំតើបាទគាត់ធ្វើយ៉ាងម៉េចមិញគាត់ធ្វើតែសងជើងក្រោមរបស់មករាមកវិញលើកខោឡើងតិចដល់ចូលក៏តិចសម្លឹងដងខ្លួនសម្លឹងគាត់ធ្វើសងស្ដាប់ជើងក្រោមខ្លាំងដូចគ្នាជើងក្រោមតាមទៀតរបស់មករាបាទសាយវ៉ាដូរចំហមកវិញព្រោះថាដកចំហស្របគ្នាពិបាកនឹងការវាយចេញទៅលើមករាដូចនេះដូរច្រាស់គ្នាម្ដងឆ្វេងនឹងស្ដាំជើងក្រោមរបស់មករាល្អណាស់ជើងក្រោមមករាដែលតាសងរបស់សាយវ៉ាវិញផងដែរជើងក្រោមមករាជើងក្រោមមករាល្អមែនទែនបាទ3ជើងរបស់គ្នា4ជើងតែអត់ដល់ទេជើងទី4នេះគាត់លើរបស់សាយវ៉ាតែមករាសងជើងក្រោមដើម្បីបន្ធូរទម្ងន់ស្ដាំខាងឆ្វេងលើរបស់សាយវ៉ាដែរដូចមហោមកវិញរបស់សាយហ្វាជើងក្រោមមករាដើម្បីបញ្ឆោតតែមិនដល់ទក់មួយទំហឹងស្ដាំកែងស្ដាប់ក៏មួយទំហឹងតែមិនអីដូចគ្នាទំហោថយមួយមួយតាញវៈមករាដើរចូលមួយមួយក៏តាញវៈដូចគ្នាឆក់ឆ្វេងជើងក្រោមរបស់មករាលើកខោតិចជើងឆ្វេងកែងស្ដាំសងរបស់មករាជើងស្ដាំមករាបោះជង្គង់សងរបស់សាយហ្វា
ตามมือตัวตุ่มนองทงนทงนนะตาทงนทงนนะเครื่องราวแม่กระลาล้อนโซ่พลับล้อนโซ่พลับแหกตาเปียมวยแล้วบอกสายฟ้าเครื่องเทรนสายฟ้าสองเครื่องกราบมวยตะเพิงแล้วบอกแม่กระลาก็รุดได้ละอ้อเครื่องกราวแม่กระลาเนื้อแต่ละอ้อจากเครื่องรุนเจงกับเนื้อแต่มันดูแม่กระลาลงกระดาวโจเตยตามกับนาทีลังกองกลุ้นสำลังเตยมุกรองเอาไว้แต่เสียเอาไว้แต่ทุนเชื่อมกรอแม่กระดาเชี่ยมันโตสายฟ้าเทียมตอนเลื่อตอนเลื่อแต่มันไฟสำหรับแม่กระดาสองมากราวลงไปเป็นทู่ตะมุนเลื่อเนี่ยจับเชื่อมจอดดูไก่สลังพดพดพดอ๋อน้องรองไฟจังกุ้งแทนทีสายลูกแม่กระดาเงยมากระดาแม่กระดาอัมพอดดาวโจลเตียงปับประมูลรอมกำลังเชื่อมกรอมูลตะมึงเชื่อมสลังสองยกตัวรุ่นตัวรบแม่กระลาตัวเอาสายฟ้าดุลตาน้องตักตีปีมาดองวิ่งลังมวยเตยมวยมาโยกตามวักเล็กจุ่มตัดกัดปานล้อหน้าแทะทุบก็มันตอได้เชือกกราวแม่กระลาเชือกมันตอที่เชือกกราวแทนที่รบแม่กระลาตัดกัดรบสายฟ้ามาวิ่งแต่มันเดือดทั้งคนได้เตยลังเจียอ้ายเนี่ยเชือกกราวแม่กระลาจอบดึกทีมบาสุมเกียร์พองแดงทากวนราชินีกระพล ISI สเตียลบานอมทอมกระนองมันเดะจำนวนนับเบอร์เทียร์บ้าควบคือกระพล ISI สเตียลเลิกตกเจ็ดกับไทม์เลิกอะไรเนี่ยอะไรกลุ่นเลิกเนี่ยดอกเบอร์เทียร์มาแม่กระดามมีกำลังจัดพรึ่งสลบไปนั่นมาตัวสเนกเกอร์นั่นตัวสนามตัวบางพัดตอกำลังจัดท้องมวยปีเทสนามนะบอกแม่กระดาไก่นะบอกแม่กระดาสายฟ้าสองครูโชว์เรซ่าจำโหดตามไปตอกตอดเรื่อยๆแม่กระดาวิ่งดูแม่กระดาเนี้ยตัวไก่นะบอกแม่กระดาไก่แม่กระดาเรื่องเชิงแม่กระดาทำไปกับอ้อยแบบสายฟ้าเอาจุกุ้งมาเราบอกสายฟ้ากุ้งสายฟ้าจุกุ้งแต่แบบสายฟ้าที่เอาแม่กระดาดูชื่อกราวแม่กระดาเทรนสนามแม่กระดารุ่นเจนแม่กระดาดาวสองไก่สนามแม่กระดาจุกกุ้งระเบิดสายฟ้าจุกกุ้งพลิกสายฟ้าจุกกุ้งสายฟ้าตัวจุกกุ้งมันเอาแม่กระดาถอยกาเอิร์ดมาทำมันกระซ่าได้ตั้งปีมันบ้านเอาไฟทุกคนเติมทุกคนเมาจึงเอาลูกนี้ตอดเติมตอดเมาสามแม่กระดาเฉาะเฉาะชื่อกราวแม่กระดาตัวชื่อกราวแม่กระดาอัดบอลเชือกเราแม่กระดาษได้เพลงนำซ้อมมาสายฟ้าตัวกระเอามือตัดเลยตัวกระเอามือตัดเลยบางแม่กระดาษจีเซียมประตูเชือกกระเอาแต่สายฟ้ากับเชือกไวเลยแต่ดักได้แม่กระดาษเติมซ้อมกับเชือกกับเมียนไตกับเมียนเชือกเราแม่กระดาษตัวกัดซองมาสายฟ้าเอาไว้ตาโจ้ตีตีมาแม่กระดาษเชือกเราแม่กระดาษจับเชือกรุนประตูมาสายฟ้าปากาถอยถอยแต่แมนถอยอัดชื่อดิถอยชื่อดาวดองรุ่นแม่กระดาสายฟ้าอัดเตยอัดโจ้หนึ่งปากเกียนหายหาม้าก็สายฟ้าอัดเตยได้ฮะอัดเตยปากโจ้ม้าไปแม่กระดาโจ้โจ้อัดโจ้ปากการะแบบมอนจู้กาจู้เรียตีปากกาไว้นี้ก็ยังเรียได้พูดอะไรนี่อัดเตยกอบเตยหกอะไรเซ็งกอบเพียงมาลงอย่างอัปราตาโจมาไวแบบโจมาเรื่องอะไรไวดีกระนาตาไก่กันนะตดตาตาตาเหลือดอกเราต้องมาเพื่อตาล้อเหมือนกันลองเติมสำลังเมาลงกันไหลไวทีป่าป่าคาประกุดยึดจับสติใบหายกับคู่นี้ของนายคือกับคู่แต่ไปจักแต่มันนอกมาสำหรับคู่นั้นยังต่อไปเยอะหน่อยมาตามเฟเวอร์เรียตัวสนามสองสนามมาเวงโดยที่ตัวสนามแล้วบอกสายฟ้าโจวไวแล้วบอกแม่กระดาษแต่ออกเฟแม่กระดาษพระราสุชีพทอร์ออลออสมสำเร็จกวางโตรตั้งออกเคลียร์มวยของนายมาสำหรับการประคุณเอาชุดเช็ดมาสำหรับคุณขมายเราเยอะทอลแม่กระดาษให้คุณไทยมาพิชสายฟ้าต่อไปนี้คณะกรรมการบานกำปองแต่เป็นเน็ตเมื่อเป็นจุบบ่บางคณะกรรมการแต่งปรามรูปได้ลุยินมากกับปองแต่เติมโปรโมลเป็นในลุยินมาลางมาดาหายมาตาหลักพรคณะกรรมการแต่งปรามรูปปันดอยอย่างนั้นบาดใจกร้อม
មាន5រូបដែលផ្ដោតបន្ទូតែឈ្នះចាញ់មិនឯកច្ឆ័ន្ទដោយបន្ទូដូច្នេះជ័យជំនះបានមកលើបង្គោលក្រហមធំ